그러니까 진짜 작겠다. 뼈지 안에도 펼칠 거예요. 이렇게 펼칠 거라고. 이거 다 이렇게 펼칠 거예요. 저 영화제 영화 감독이셨어요. 김대명. 너무 잘 알겠습니다. 너무 촉하신데요. 그다음에 나오면서 누군 아냐고 이름이 어떻게 알고 있어요? 지금 이정태 감독. 네, 와주셔서 너무 감사합니다. 네, 많이 쓰겠습니다. 저희가 이번에 그 이걸 만들었거든요. 이게 우정부에서 만든 거 저희가 만든 30주년 됐네요. 예. 그래서 이게 포스터 가지고 내년 포스터로 1회부터 작년 올해 이게 하나만. 감사합니다. 네, 그래요. 뭐 각자 이름 써서 따로 보관하시고. 가짜 지사네요. 직원. 놀랬지? 깜짝 놀랬지? 관객 여러분, 자리에 착석 부탁드리겠습니다. 제30회 부산국제영화제를 찾아주신 관객 여러분 반갑습니다. 쾌적한 관람을 위해 휴대전화의 전원을 꺼주시길 바라며 트레일러와 엔딩 크레딧을 포함하여 상영 중 사진 및 동영이 금지되어 있으니 협조 부탁드리겠습니다. 그리고 상영 후 게스트와의 만남이 있을 예정이니 자리를 지켜주시면 감사하겠습니다. 직원 보완되시기 바랍니다. 감사합니다. Welcome to the Surrey Busan International Film Festival. During the screening, please turn off your mobile phones and it is not allowed to take photos or videos. After the screening, there will be a Q&A session. Thank you and enjoy the film. Ladies and gentlemen, the PlayStation will begin shortly. Kindly ask for your attention and participation. 네, 여러분 안녕하세요. 오늘 한국 영화의 오늘 파노라마 섹션에서 월드 프리미어 우선 침팬지 영화 비범했습니다. 장미꽃 아래 부계자들을 연상시키는 그 밖에 여러 영화사의 삼총사들을 연상시키는 세 친구가 나오고 이 아트하우스 영화의 걸출한 이름들로 끝님께 질문 드릴게요. 어떻게 이 영화를 향한 노스텔지어가 가득 느껴지는 이게 소중한 무엇일 수도 있고 어떤 사람일 수도 있고
어떤 영화를 좋아하시는 분들이라면 그 영화를 좋아하는 영화의 어떤 시간들일 수도 있겠다. 그런 식으로 정리가 돼서 작업하게 됐습니다. 긴장을 하셨어요. 네, 맞습니다. 감독님이 이제 저녁 전에 연락. 우선 저랑 이종일 감독님이랑 꽤 오래된 친구예요. 그래서 이런 얘기를 전에 듣고 저를 두고 혹시 글을 썼으면 좋겠다. 저도 이제 그 시대 때 영화를 보러 뭐 종로, 광화문 엄청 돌아다니고 그랬거든요. 그래서 그때 기억. 네, 그리고 윤가은 감독님 여러분들 마지막에 아마 다들 깜짝 놀라셨을 것 같아요. 극장에서 영화를 보는 장면을 찍는 윤가은 감독님과 그 촬영 현장이 엔딩에 등장을 합니다. 이 경위, 비하인드 이제 여쭤보지 않을 수 없겠습니다. 어떻게 된 건가요, 감독님? 네, 저도 이런 사태를 일으켜서 너무 죄송한 마음이고요. 사실은 이제 이 영화를 너무 좋아해서 영화를 만드는 사람이 된 사람의 입장에서 영화를 이렇게 좋아해서 만드는 일을 했는데 어떤 순간순간들에 너무 이 장면 만들기에 치중하다 보니까 내가 이 재미를 못 느끼고 있다는 그 생각이 좀 많이 들었어요. 그래서 특히 이제 이 영화 속에서는 노는 장면을 찍는데 그런 거조차 때로는 제작진한테는 제가 이 감독 역할을 맡으려고 그러니까 출연은 안 하고 목소리만 이제 거성 배우님이 딱 떠올랐을 때 그 아성 배우님 어린이 시절부터 연기를 했던 너무나 큰 그 경험들이 있어서 이번에는 감독 역할로 와주시면 좋겠다고 이렇게 제안을 드리면 좋겠다 했는데 이제 그 역할을 할 수 있는 사람이 저밖에 없는 바람에 이제 이런 사태를 빚게 됐습니다. 네, 윤가은 감독님 영화에서 이런 메타 영화에 성장해 주셔서 속 시원해진 것 같고요. 네, 말씀 주신 것처럼 과성 했는데 제가 그동안 영화 일을 하면서 만난 감독님의 면모들을 조금씩 넣게 되더라고요. 그 중에는 전작을 같이 했던 이종필 감독님의 모습도 있고요. 그리고 마지막 장면에 아역 배우들이 자기 얼굴이 스크린에 나오는 모습을 보면서 살짝 어리둥절한 모습은 제가 겪었던 그것과 똑같았어요. 2006년. 네, 사회자 질문은 여기서 줄이고 영화 보시고서 질문을 이렇게 말씀드리겠습니다. 지금 영화 속에서는 2000년도에서 2025년도에 글을 남기게 됐는데 실제는 2000년도에 제가 알게 되었고 몇 년 동안 그렇게 보다가 정확히는 2004년도 2월 24일이었나? 그날이었어요. 제가 기억해요. 왜냐면 다른 학교에서 살짝 구현해보고 싶은데 극중 등장하는 침팬지 안에 누가 전문적으로 하거든요. 이거는. 그래서 또 저희 군장 감독님이 이런 얘기가 되나? 사실은 저희가 네, 오늘 굉장히 특별한 손님이 백석에 함께 해주셨는데요. 네, 이재명 대통령님 그리고 영부인 김혜경 여사님 오늘 함께 자리를 해주셨는데요. 네, 여러분 박수 한번 드려요. 아주 재밌게 봤습니다. 그 이정필 감독님과 똑같은 걸 하나 물어보고 싶은데 이게 기억인지 현실인지 본인도 잘 헷갈린다고 하니까 뭐 답변을 받았다고 하는데 그 이제 포렌식 하면 나옵니까? 네, 네. 나옵니다. 알겠습니다. 저 믿겠습니다. 네. 제작비가 너무 없어서 그렇다는데 본인한테 할당된 제작비는 얼마였습니까? 같이 저희가 같은 액수로 네. 그 시네큐브 극장 이제 제작한 통 공동하는 것부터 전체 단편 각각 한 8천만 원? 8,600원. 합쳐서요? 따로? 저 7천만 원? 1억 5천 정도 들었군요. 네. 알겠습니다. 이게 요즘 영화 제작 생태계가 많이 망가졌다고 하길래, 네. 대통령 항상 근데 7천만 원이고 뭐 100억짜리고 돈은 항상 부족합니다. 네, 실제로 그렇습니다. 네. 영화 찍을 때 그렇습니다. 여러분 응원합니다. 네, 제한된 안에서 잘 해야 되는 게 몫이라고 생각합니다. 네. 좀 더 관심 갖도록 하겠습니다. 네, 감사합니다. 네. 너무 감사합니다. 그러면 객석 질문 조금 더 이어가 보겠습니다. 이순신 장군님에 대한 얘기는 들어본 적이 없어서 그런데 혹시 어떤 의미로 그 동상을 넣게 됐는지. 좀 영화 감독들께 되게 멋있는 의미를 들여서 말씀을 드리고 싶었어요. 사실은 이를테면 뭐 러시아 전쟁이 끝나길 바라는 마음에서 등등등. 근데 사실은 원슈타인이 복합적인 마음에서 어떤 그렇게 나왔었습니다. 네. 감사합니다. 네. 질문 드리고 싶은데요. 사실 요즘
어린이라고 표현해도 괜찮을까요? 그 친구들의 웃음소리를 듣는 게 사실 자연스럽진 않은 것 같아요. 그래서 네, 이제 그 불고기에 대해서 먼저 말씀드리면 그 진짜 자연스러운 상황이랑 또 갭이 있거든요. 그래서 이제 항상 그 사이에서 고민을 하게 되고 이제 그렇다면 뭐가 정말 자연스러운 거지? 내가 지금 시나리오를 잘못 쓴 건지 아니면은 너무 좀 계속 이상하게 그분에게 시선이 많이 갔었어요. 촬영하는 동안에. 그래서 뭘 찍어야 할지 몰랐고 다만 이분의 영화라는 게 어떤 표현이기도 하지만 때로는 기록이라고도 생각이 되는데 조금 이렇게 오늘 제가 앞서서 이제 두 분하고 봤을 때 정말 많이 믿고 의지를 하셨더라고요. 그래서 고화성 배우님께 질문을 좀 드려본 이전에 굉장히 야만의 시대 때 아역 배우 활동을 했었는데 이런 감독님을 만나면 어땠을까 이런 생각을 많이 했던 것 같습니다. 네, 솔직한 답변 감사합니다. 마무리를 하면서 5분께 공통 질문을 하나 드려보고 싶어요. 살고 있는데 오늘 극장의 시간들이라는 영화를 보면서 조금 더 저를 이제 다그치기도 하고 속으로 반성도 하고 더 나아갈 수 있는 희망도 얻은 것 같아서 해보면 오래전에 재수생 연대 20살 때 그때는 왔었거든요. 영화 너무 보고 싶어서 그때는 수영만의 요트 경기장이라고 야외에서 기쿠지로의 여름이라는 영화 너무 보고 싶어서 보고 근데 막 20살이어서 영화는 너무 잘 봤는데 잠을 자야 되는데 막 숙박 이런 개념이 없어가지고 해운대 어느 호텔에 화장실에서 잠깐 이렇게 한 30분 있다가 여기서 있으면 안 될 것 같아서 남포동에 어느 비디오방 가서 이렇게 영화 긴 것들 있거든요. 뭐 제리 맥과이어 같은 영화도 좀 길어가지고 그런 거 이렇게 틀어놓고 잠자고 그랬는데 오늘 이번에 이렇게 영화를 와서 오면서 속으로 출세했다 진짜 이런 생각이 들고요. 그리고 오늘은 어제 상영할 때 저희 나왔던 원슈타인님 뮤지션이 할머니, 어머니, 이모 모시고 와서 이렇게 땀과 열정이 배어있는 영화를 우리 감독님들과 배우분들하고 같이 보니까 너무 가슴이 떨립니다. 너무 감사드리고요. 너무 재밌게 잘 봤습니다. 궁금한 점이 하나 있어요. 사실 우리 감독님 두 분께서 어떤 인연이 있으셔서 같이 함께하게 되셨는지 그게 궁금합니다. 저는 사실은 정말 시작은 시네큐브의 제안을 받고 시작했지만 저한테 이종필 감독님은 제가 영화를 막 꿈꾸고 만들고 할 때 정말 단편 영화계의 어떤 혜성처럼 등장한 감독? 그러니까 어떻게 저런 영화를 만들 수 있지? 이 너무나 놀라운 시선을 계속 제공하고 그리고 연기도 오래 하셨기 때문에 배우로서도 종필 감독님을 제가 먼 발치에서 봤어서 저한테 약간 꿈에 그리는 선배 같은 느낌의 선배 감독님 그런 감독님이 이 라인업에 같이 계시다는 이야기를 듣고 그때도 출세했다고 생각했던 것 같아요. 이런 분하고 같이 작업을 하게 됐구나. 그래서 사실은 실제로 만나 뵙게 된 거는 작업을 하면서 인사를 처음 드렸던 기억입니다. 네, 저도 그렇습니다. 네. 두 분이 서로 출세하신 걸로 정리하죠. 네. 저는 이렇게 말씀드려. 강한 감독님도 그렇고, 근데 존재는 알지만 만난 건 이번이 처음이에요. 얼마 안 됐고, 네, 항상 마음속에서 꿈꾸며 있었고, 꿈을 이뤄서 행복합니다. 네, 저희 이렇게 마무리하려고 하는데요. 올해 부산국제영화제 30회입니다. 특별한 시간에 특별한 손님분께서 자리를 해주신 만큼 혹시 괜찮으시면 잠깐 무대로 모셔서 마지막 끝인사 청해도 괜찮을까요? 네, 여러분들 큰 박수 부탁드립니다. 이렇게 한 사람씩 또 악수를 해주시네요. 네, 여러분, 대개 부산 시민들이신가요? 아니면 딴 데서 오신 분? 거의 대부분이 딴 데서 오신 거군요. 우리 이사장님께서 올해는 예년보다 훨씬 많은 관람객이 지금 오고 있다고 그러던데 외부에서 온 분들이 훨씬 많군요.
사실 영화는 일종의 종합예술이고 사실 여기에 생계를 의존할 수 있는 사람이 상당히 많아서 하나의 산업으로서도 매우 크다고 생각됩니다. 근데 최근에 한국의 영화 제작 생태계가 매우 나빠지고 있다고 하는데 어쨌든 우리 정부에서도 영화 산업을 좀 근본에서부터 좀 더 튼튼하게 성장할 수 있도록 충분히 지원하고 또 관심을 갖도록 하겠습니다. 축하드립니다. 그리고 여러분 반갑습니다. 네, 오늘 함께 해주셔서 정말 감사드립니다. 혹시 여사님께서도 끝인사 해주시겠어요? 아니면 생략할까요? 네, 알겠습니다. 이렇게 무대 위까지 걸음해주셔서 정말 감사드립니다. 그러면 대통령님 먼저, 여사님 먼저 이석하시겠습니다. 수고하셨습니다. 감사합니다. 감사합니다. 네, 감사합니다. 저희 오늘 영화 감독님, 배우님, 게스트분들께도